제주는 오늘 대체로 흐린 가운데 해안에는 곳에 따라서 비가, 산지와 중산 간에는 곳에 따라서 비나 눈이 내리고 있습니다. 내일까지 해안에는 5에서 30mm의 비가 내리겠고, 산지에는 5에서 10cm의 눈이 쌓이겠으며, 오늘 저녁부터는 남부를 제외한 전 지역에 강한 바람이 불겠습니다. 북부 지역은 흐린 가운데 비가 오겠고 나머지 지역은 오전에 흐리다가 동부와 서부는 오후부터 곳에 따라 비가 내리겠습니다. 아침 기온은 어제보다 5도 가까이 내려가 북부와 동부가 5도, 서부와 남부가 6도에 머물렀으며 상가는 영하 2도까지 떨어졌습니다. 낮 최고 기온은 북부와 서부, 동부가 10도, 남부는 11도가 예상됩니다. 제주도 앞바다와 남해 서부 먼바다는 흐리고 비가 오는 가운데 물결이 최고 1m 안팎으로 일다가 오후 들어서 최고 4m로 높게 일겠습니다. 주말인 내일과 모레도 흐리고 비가 내리겠으며 당분간 흐리거나 비가 오는 가운데 낮 기온이 10도 안팎에 머무는 추운 날씨가 이어지겠습니다.